안녕하세요 저는 한우입니다. 이상하자 OST로 만나 뵙게 되어서 반갑습니다. 이번 이상하자 OST에서 버블진티형과 레이나씨와 함께 했는데요. 이 드라마 그리고 이 노래 OST와 제 삶과 조금 비슷한 면이 붙는 것 같아서 가사도 되게 재미있게 작업을 했고요. 공감하면서 했습니다. 그래서 여러분들이 들어보시면 아시겠지만 공감하실 수도 있고 재미있게 들으실 수도 있을 것 같아요. 많이 들어주시고요. 많이 관심 가져주세요. 그리고 저 한우의 앞으로의 행보도 많이 지켜봐주시고요. 이상하자 OST 화이팅!